xâm lên sạp cùng bố rấy ông cờ. Dinis vượt chút xâm lên sạp cùng bố rấy ông cờ. សាយចេញពីមជ្ឈមណ្ឌលវប្បធម៌ខ្មែរពិភពលោកតាំងនៅលើលេខ 3277 South Chicken Road, Grand Roland, North Carolina, សហរដ្ឋអាមេរិក ជាសំឡេងប្រមូលផ្ដុំខ្មែរជុំវិញសកលលោក ដើម្បីថែរក្សាការពារវប្បធម៌អរិយធម៌ទំនៀមទម្លាប់ប្រពៃណីនិងអត្តសញ្ញាណជាតិខ្មែរឲ្យបានគង់វង្សតរៀងទៅកម្មវិធីផ្សាយរបស់សំឡេងវិទ្យុសហគមន៍បរិយអង្គររួមមានព័ត៌មានជាតិបទវិចារណកថានិងនីតិផ្សេងៗដូចជាប្រវត្តិសាស្ត្រសង្គមវិជាអប់រំ សាសនាវប្បធម៌និងនីតិវេទិកាសេរីលក្ខណឹងឡាបាទខ្ញុំប្រកាសរណាខ្ញុំបាទកណិសុកសូមក្រាបថ្វាយបង្គំព្រះធេរានុធេរៈជាទីសក្ការៈសូមជម្រាបសួរអស់លោកអ្នកជាអ្នកស្ដាប់វិទ្យុសំឡេងសហគមន៍បរិយអង្គរជាទីរាប់អាន ពោទាំងឡាយ4ប្រការគឺអាយុវណ្ណៈសុខៈពលៈសូមមានដល់ប្រជាជនគ្រប់ប្រអងនិងលោកអ្នកនាងឲ្យបានសពកាលសពវេលាតរៀងទៅកំបីគ្លៀងគ្លាតឡើយ បាទលំដាប់តទៅនេះខ្ញុំបាទសូមជូនកម្មវិធីផ្សាយសម្រាប់ថ្ងៃមួយរួចខែបោះឆ្នាំវកអាទិស័កពុទ្ធសករាជ2567ត្រូវនៅថ្ងៃសុក្រទី13ខែមករាគ្រិស្តសករាជ2017ចំណែកខ្ញុំសូមអរគុណបេនីនខ្ញុំសូមជូនព័ត៌មានសំខាន់ៗប្រចាំថ្ងៃជាមុនសិនបន្ទាប់ពីមានការរីកគុណជាខ្លាំងស្លាវធំសម្រាប់ដាក់លោកដិតពុទ្ធិនៅក្រៅខុំជាបដាសន្នអតីតប្រធានសាលាដំបងលោកអង្គមិរដីនឹងត្រូវបានរួចទោសនៅថ្ងៃទី16ខែកុម្ភៈកិច្ចត្រឹមព្រឹកថ្ងៃទី13ខែមករាក៏ជាបទទទួលពាក្យបណ្ដឹងតវ៉ាជាង7រយបន្ទាប់ពីផ្សព្វផ្សាយបញ្ជីបោះឆ្នោតដំបង5ចំណុចសំខាន់ៗពីសន្និសីទការសារដំប
rim jump poor car, but plum and I chen chose a mod chen can't bone. Petit the body barangs and come to jet hand and bounce some armor tan snow bakrom I see, chain be a rat no beg on that chimney. Chenic yum some june for the mean push that. But top mean caddy con chick lans allow tossum right that look dead putty, no cry come cheer with our son. សភាសិបសួរសាឡៅថបានសម្រេចដោះលែងបណ្ដាអាសន្នប្រធានសមាគមបង្រឹងសេដ្ឋកិច្ចក្រៅប្រព័ន្ធលោកដិតពុទ្ធិហៅបងពុទ្ធិដែលរងការចាត់ប្រកាន់ថាបានបាត់រយន្តបុកលោកឈិនពីសិទ្ធនីរងប៉ោះច្រកព្រំដែនអន្តរជាតិប៉ោយប៉ែតបន្តបើកសវនកម្មនៅប្រទេសថៃសុកនេះក្រោយពីបើកសវនកម្មជាអាសាធារណៈប្រធានក្រុមប្រឹក្សាជំនុំជម្រះសភាសិបសួរសាឡៅថលោកងួនរតនាបានសម្រេចដោះលែងលោកដិតពុទ្ធិឲ្យនៅក្រៅឃុំជាបណ្ដោះអាសន្
ជាសមាជិកនិងលោកហេតរិទ្ធីជាតំណាងអង្គការដែលគ្មានវត្តមានលោកដិតពុទ្ធិមានតែមេធាវីការពារក្តីតែប៉ុណ្ណោះ
សូមជម្រាបថាលោកដិតប្រធានប្រធានសមាគមប្រសិទ្ធកិច្ចក្រៅប្រព័ន្ធកម្ពុជាប្រចាំក្រុងប៉ោយប៉ែតរងការចោទថាបានបើករថយន្តបុកលោកឈៀនពិសិដ្ឋនារងប៉ោះច្រកព្រំដែនអន្តរជាតិប៉ោយប៉ែតនៅត្រង់ក្បាលស្ពានមិត្តភាពកម្ពុជាថៃច្រកអន្តរជាតិប៉ោយប៉ែតខេត្តបន្ទាយមានជ័យកាលពីថ្ងៃទី22ខែធ្នូឆ្នាំ2006 លោកមកប្រធានត្រូវបានចាប់ខ្លួនទៅសាលាដំបងភ្លាមៗផងដែរបន្ទាប់ពីរងការចោទប្រកាន់ សូមជម្រាបផងរដ្ឋាភិបាលករណីនេះអង្គការសាលាដំបងខេត្តបន្ទាយមានជ័យនិងក្រសួងហត្ថលេខាបានចេញមុខការពារដែលចៅលោកដិតពុទ្ធិថាបច្ចុប្បន្នបានរញ្ញិនបុកលោកឈិនពីសមែនជាមួយគ្នានោះផងដែរសាព័ត៌មានខ្លះបានរាយការណ៍ថាគឺជាឆ្លាក់ខោរបស់លោកនាយរងប៉ុនកោបានពាក់សាក់បួនដែលបំផុសមតិសាធារណជនតែប៉ុណ្ណោះប៉ុន្តែសាព័ត៌មានខ្លះបានរាយការណ៍ថាភាគីខារញ្ញិនពិតជាបើកបុកជនរងគ្រោះមែន សារព័ត៌មានដែលអះអាងយ៉ាងដូចនេះគឺជាសារព័ត៌មានដែលគាំទ្រដល់រដ្ឋាភិបាលកម្ពុជាប៉ុន្តែយ៉ាងណាក៏ដោយមន្ត្រីសមាគមអាតហុកប្រចាំខេត្តបន្ទាយមានជ័យលោកសុមច័ន្ទគៀននិងប្រជាពលរដ្ឋក្រុងប៉ោយប៉ែតបានអះអាងថានេះគឺជារឿងអយុត្តិធម៌បំផុតសម្រាប់ជនរងគ្រោះនៅបានអំពាវនាវឲ្យសមាគមនគរបាលនិងតុលាការបើកការស៊ើបអង្កេតដែលត្រឹមត្រូវក្នុងករណីខាងលើនេះ អតីតប្រធានសាលាដំបងលោកអង្គមេរិតដីនឹងត្រូវបានរួចទោសនៅថ្ងៃទី 16 ខែកុម្ភៈនៅថ្ងៃទី 16 ខែកុម្ភៈឆ្នាំ 2017 ខាងមុខនេះលោកអង្គមេរិតដីអតីតប្រធានសាលាដំបងនឹងត្រូវបានដោះលែងឲ្យនៅក្រៅឃុំវិញហើយបន្ទាប់ពីមានការលើកលែងទោសពីព្រះមហាក្សត្រអស់រយៈពេល 6 ខែ តាមបរិយាកាសដដែលបញ្ជាក់ថាលោកអង្គមេរិតដីត្រូវកំណត់អនុវត្តទោសក្នុងពន្ធនាគារ 2 ឆ្នាំគិតចាប់ពីថ្ងៃឃុំខ្លួននៅថ្ងៃទី 16 ខែសីហាឆ្នាំ 2015 មកលោកអង្គមេរិតដីនឹងត្រូវបានដោះលែងមានសេរីភាពនៅថ្ងៃទី 16 ខែកុម្ភៈឆ្នាំ 2017 ក្រោយពីការត្រាស់បង្គាប់បន្ធូរទោសរយៈពេល 6 ខែ ជាមួយគ្នានេះផងដែរលោកលឹមសង្គុនធារបរិយាអាជ្ញាខេត្តកណ្ដាលបានលើកឡើងថា រឿងនេះមិនមែនតឡាការខាត់កណ្ដាលដោះលែងលោកអង្គមេរិតទេលោកបញ្ជាក់ថាសូមសាធារណជនកុំយល់ច្រឡំគឺព្រះមហាក្សត្រកម្ពុជាបន្ទូលបន្ទោសឲ្យអនុវត្តទោសចប់នឹងដោះលែង គរំលឹកថាលោកអង្គមេរិតដីពេលប្រហែលអាយុ55ឆ្នាំត្រូវបានអង្គភាពប្រឆាំងអំពើពុករលួយខាត់ខ្លួនពាក់ព័ន្ធទៅនឹងការប្រព្រឹត្តអំពើពុករលួយកាលពីខែមេសាឆ្នាំ2015បន្ទាប់មកលោកត្រូវបានចែកក្រុមស៊ើបសួរតុលាដំបងសម្រាប់ឃុំខ្លួនដាក់ពន្ធនាគារ 3 ឆ្នាំនិងពន្ធនាគារ 3 ឆ្នាំនឹងពន្ធនាគារ 2 ឆ្នាំ ប៉ុណ្ណោះ ហើយ 1 ឆ្នាំ ត្រូវ ផ្ឈោះ ទោស ត្រឹមប្រកថ្ងៃទី 13 ខែមករាក៏ចំពោះទទួលពាក្យបណ្ដឹងតវ៉ាជាង 700 បន្ទាប់ពីផ្សព្វផ្សាយបញ្ជីបោះឆ្នោតដំបងនៅរសៀលថ្ងៃទី 14 ខែមករាឆ្នាំ 2017 ស្អីនេះគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតហៅកថាក៏ចំពោះនឹងបញ្ចប់ការទទួលពាក្យបណ្ដឹងតវ៉ាជុំវិញការបិទផ្សាយបញ្ជីបោះឆ្នោតដំបងនៅមជ្ឈិលអ្នកដែលត្រូវបានលុបចេញពីបញ្ជីបោះឆ្នោតតាមឃុំសង្កាត់ចំនួន 1633អ្នកនាំពាក្យកើជបលោកហងប្រធាបានលើកឡើងថា ការបិទបញ្ចប់ការផ្សព្វផ្សាយបញ្ជីបោះឆ្នោតដែលកំណត់ចុងក្រោយត្រឹមថ្ងៃទី 14 ខែមករាស្អែកនេះគឺពលរដ្ឋនឹងមិនអាចចូលទៅកាន់គេហទំព័រ www.voterlist.org.kh ដើម្បីឆែកមើលឈ្មោះបានទេព្រោះថាកើជបនឹងដកចេញតែបញ្ជីបោះឆ្នោតនៅរាជសារទុកដដែលនៅតាមឃុំសង្កាត់នានាក្នុងប្រទេសកម្ពុជា លោកហងប្រធាបានបន្តថាក្នុងដំណើរការបិទផ្សាយបញ្ជីបោះឆ្នោតដំបងនិងបញ្ជីអ្នកដែលត្រូវបានលុបចេញពីបញ្ជីបោះឆ្នោតតាមឃុំសង្កាត់និងទីប្រជុំជនមួយចំនួនក៏ដូចជាលើកិច្ចហទំព័រចាប់ពីថ្ងៃទី 3 ខែមករាដល់ថ្ងៃទី 13 ខែមករានេះក្នុងរយៈពេល10ថ្ងៃគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោត បានទទួលបណ្ដឹងប្រមាណជា 700 នៅថ្នាក់ឃុំសង្កាត់និង16បណ្ដឹងទៀតនៅថ្នាក់កើជបបន្ទាប់ពីការបិទផ្សព្វផ្សាយនិងផ្ទៀងផ្ទាត់រួចហើយបញ្ជីបោះឆ្នោតនៅឆ្នាំ 2016 គណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតនៅបន្តការងារជាច្រើនទៀតសម្រាប់ការបោះឆ្នោតជ្រើសតាំងក្រុមប្រឹក្សាឃុំសង្កាត់នៅទី 4 នាខែមិថុនាខាងមុខនេះ សិស្សសម្ងាត់ចាប់អារម្មណ៍ព័ត៌មានអន្តរជាតិវិញ 5 ចំណុចសំខាន់ៗពីសន្និសីទការសាររបស់លោកដូណាល់ត្រាំក្រោយឆ្នះឆ្នោត ប្រធានាធិបតីថ្មីរបស់អាមេរិកលោកដូណាល់ត្រាំបានរៀបចំសន្និសីទសារព័ត៌មាននៅអាគារត្រាំថាវើកាលពីថ្ងៃពុធកន្លងទៅដែលសន្និសីទជាផ្លូវការដំបូងរបស់លោកក្រោយពីឆ្នះឆ្នោតកាលពីខែវិច្ឆិកាឆ្នាំ 2016កន្លងទៅខ្លឹមសារសំខាន់ក្នុងនោះគឺមាន 5
Tìm mua lục tử đua sqa tha rù xì nè bì kào kà lùi bò đồ miên môn kà bò chân nào. Tẹ tông tà nâng bánh hắn nè lục tử đám bàn dì tha. Lúc chưa chạy tha rù xì cư chì nè nơi bì kào khăn nông kà nè lùi bò đồ miên môn kà bò chân nào. Bàn tay bà đi xa chẳng phô kà chào bà kán tha tì kà rong mù sqo bà điệp chòm như tình nghề kà đàm bây chì rùm chì đánh lục. Lục đáp nâng lăng căn ẩm nay chỉ phơi cá nơi thay tìm mà phơi khai mẹ gà đa khẳng mộng nì, bằng tài lô bằng thán thà. Rú xí mình bên chỉ bởi đề tài mối đài ba nuôi bởi đồn miên ảm bởi đình, bằng tài bởi đề chỉ trang tiết. Cô bà mình tốt cả nạp bà bởi chỉ thập bởi tài thác bởi miên càng về thi ca bởi bà tập hiếp bởi đồn miên tâm trần. Tí bí cả đồ khuôn trên bí ảnh chạy chùm nùn, lục đáp bán lực lăng thác con bởi tàng bí rộp bỏ lốc rùm tàng phân này là mà th Tìm bây đi con bảo quan sắp xa mùa chồng nuôn bê chập đàm đàm bồng. Lục tử đám bán ở con xa bảo đồ miên xem xe để bán chụp xa bảo đồ miên mình bất ông bí tùm đồ nô rồi bảo lục nâng bởi tiền rủ xì. Tại cõi mốc lục bán phơ ca viếp rõ hà xa bảo đồ miên mùa chồng nuôn chiếc bí xe xì ẩn ấn. Nâng xa bảo đồ miên bù phít tha bụ ca sắp xa bảo đồ miên mình bất ông bí lục nâng xa bảo đồ miên đai xâm bố tại đại bảo đồ miên bởi đần. Bánh hà tì buôn cư trình Chào tốp xong nô bẹp bọn ca sân giá rồi bỏ lúc thà nâng có sang trên trang phụng đàn ảm bệnh Mexico lúc tự đám bàn dì thà. Lúc nâng chập đám sang sang trên trang nít khăn nông bê chập chập khám mốc đòi mình chăm bắt giữ đồng cao cho cháu chì mùi bệnh thêm bệnh dì tì. Bọn tàn Mexico nâng tự đời sang thay có sang trên trang nít mọc ai ảm bệnh vinh nè bệnh rồi. Trong lời tìm bàm đại dì trong lời trông rõi cư bài cập hiệp tôi là ca khẩm bùn lúc tự đám bàn dì thà. Lục rộng nâng bậc ca bài cập hiếp đại lục bàn chơi rớt đồng bóng đang bây chụp nô tầm lại ở Tây Tạ tờ lạc ca cầm bối khu nô dịa bê lì xa bà tiết đại lục bàn lãng ca nằm nành. Sắp bộ đồ miên trên mỗi bàn xuân xe bộ đồ miên ảm lệch thả vì cư chia cả bàn chai sông kriêm trong bước ca chọn bật lâu mần ở chân cho sầm mọt chân khán thập bồng. Hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn Hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn Lúc rạch thề lời sân, đại chiều bài cập hiệp xong rạp đồng này rộng tế cơ xuống cả bởi tế ảm rích, bàn thả lãnh thảm. Các sang sông có số bạc miền mật rộng bỏ chân nâng đạp bồng rìa bạc địch hạng dự thiết được tạm có tiếng núp, cứ đầu tiên nâng cao chọn dự đồng bòn Crimea bị ổi gần, đại thua lãng đời đối xì. Dương nâng thư phơ ca bạc nhà xa đồng bình ảnh thần này đó cho bạn lọc môi tế cán chân, đại chiều đồng bóng nụ cư xa mập hiệp sang sông có số bạc miền mật rơi tại bàn chụp chiều bần toàn. Hỏi cả chỗ rồi bỏ chân, tôi cần có tình nữ cư mình rời từ tôi sức ăn nhận lời. Trong vấn bánh hắn ít cả sát công tôi đã thay bị ba chân chỉ tràn chỉ bị xét xa bỏ đồ miên được cơ lục bỏ tham bàn chụp xa chẳng được chân này tham. Sau đó ảm rết tùm nông chỉ cho mình chê sống kriêm nơi đồng bọn xa mở chân khăn tập bông, đời xa cả đi rèn chân, mình ảnh trở lại tôi cần phải chung có lý đi rồi bỏ luôn. Tôi bây giờ bạc đi còn đá vì con ta chỉ cặp sắp xa bỏ đồ miên để bảo vệ thương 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 thương, tôi cần ảm r Bạn ta đã thật bà chân vĩnh, mình toàn bằng hai chung hô tới cản ảm lịch với những lời tiết trong bộ bản hành này. Bởi thế này thật bởi đây, bà răng sẵn khâm chưa trẻ thang nâng bao xâm án một thang Snow rồi bà cổng ánh xích trên bị ý rã nơi bẻ bản đá trên năm này. Bởi thế này thật bởi đây, bà răng lục François Hollande bàn thay nơi thang này thang. Lúc miên ca chưa trẻ các bộ thang cầm lăng trong rõ ơn tại đại chiến nâng cầm lăng khăn nông sổ rộng bỏ ý rạc đại cộng phong bộ trưởng trang nâng cổng ai xí ai vì đồng loạt đi cổng mùa xu đại chiến bộ trưởng thang Snow thông chuyên kế nâng trong cổng phót rộng bỏ cổng bộ trưởng mới ní nơi khăn nông bởi tế ý rạc ác tích được khăn nông âm lòng bẻ gần đá cho năm bị bỏ đồng bí ní. Cô bên trẻ phô lại thang bởi tế bà răng sơ được khăn nông trong năm xa mà chất sạp hiệu ở rộng đại bàn chủ rộng trong hào dân hoa chậm băng rồi bảo rằng bà mình tốt phơ ca vì bảo hát đã tụ đẹp gặp bay nằm bây công chất cổng ai xí chạp tăng bình chân nằm bì bọn đợt bốn mộc. Chắc xin rạp bảo đồ mình chết bảo đồ mình ổn ra chết bình đi bàn chiên cho một đoàn tìm bình chập hỏi nên nhóm xông ổ cơn xông cổ rụp lì.